예? 왜 그러세요? 야, 뭐 학생이 이렇게 선글라스 끼고 돌아다니면 되는 거야? 전 학생이 아닌데요. 딱 봐도 학생이구먼. 너 슬픈. 아니 저 여기 선생이요. 난 너 같은 교사 본 적 없어. 저기 싹 나가. 너 누구야? 교무실로 따라와. 야. 개빡세네. 귀를 잡아? 야, 너희들 체벌 이렇게 당하냐? 자, 일어납시다. 그래. 나 나 이거 하고 나 궁금한 게 하나 있는데, 카메라는 뭐야? 뭐야 이거? 왜 원래 여기 있어? 원래 쌤들 다 있어? 안 나온 학생이 있어서 안 나온 학생이 있어서 그런 걸 너희들 수업을 이제 자율 시간으로 너희가 아마 이렇게 있었던 것 같은데 그것은 너희들의 착각이다. 이 쌤들이 이제 공석이고 그러면 이제 약간 그런 식으로 할 때가 있어. 그럴 때가 있고 지금 좀 뒤에다 좀 놔둘까 이거? 좀 카메라 좀 뒤로 해봐. 안 됩니다. 그래 좀 낫지 이제. 요즘 내가 좀 크게 나오는데 괜찮나? 괜찮아? 너희들 어때? 잘 들려? 잘 들리고 있었지. 그래 잘 들리니까 이렇게 얘기하는 거겠지. 수업을 하려면 그래도 너희들 이거 책 다 가지고 있지? 이거 다 가지고 있어? 그래 다 갖고 있네. 근데 내가 수업을 하려면 이걸 내가 너희들 앞에 막 낭독하는 거가 아니잖아. 그치? 낭독만 막 그런 칠판 어딨어 칠판. 칠판 왜 이리 작아? 아니 아이고야, 야 아무리 이거는 좀 심했는데? 미치겠다. 이거 야스초라고 수업하는 게 다른 쌤들 뭐 했어 그러면? 폰을 냈다고 쌤이? 앞에서? 너희는 별 생각 안 드니? 이거 좀 그런데? 기다려봐 나 화장실 한번 안돼! 자 드르륵 안녕하세요 얘들아 안녕. 아이고 너 볼래? 이거 모기 스프레이 내 얘기 안 하는데 잘못이다. 그래 오늘은 뭐를 수업을 할 거냐면 안녕하세요. 예 방금 수업 이거 진행하려고 이거 야 니네들 이거 안 가져왔어? 고맙다 얘들아 고마워요. 야야야 내가 쏠게